ของทุกคน ของทุกชีวิตสรรพสัตว์ ทุกคนเกิดขึ้นมาแล้วก็ปรารถนาความสุข ความสมหวัง ความมีชีวิตเป็นอยู่ที่สุขที่สบาย แล้วก็บ่ต้องการเบียดเบียน บ่ว่าคน บ่ว่าสัตว์ เบิดทุกชีวิตที่เกิดมานี่แหละ บ่มีผู้ใดต้องการให้คนอื่นมาข่มเหง รังแก เบียดเบียนเอาเปรียบ บ่มีเลย ทุกคนปรารถนาเสมอกัน ความสุข ความเป็นปกติ ความบ่เจ็บ ความบ่ป่วย ความบ่ถูกรังแกเอาเปรียบ ความบ่ถูกข่มเหงต่างๆ ความบ่ถูกฆ่าล้างทำลาย บ่มีผู้ใดปรารถนาการถูกเบียดเบียนข่มเหงดอก แต่ว่าธรรมเบื้องต้นของทุกชีวิตอันนี้ คือความเห็นแก่ตัวที่ไม่เบียดเบียน เบื้องต้นของชีวิตมนุษย์ทั้งหลาย ความเห็นแก่ตัว ทุกคนก็เกิดมาก็เพราะว่าความเห็นแก่ตัวทั้งนั้นที่เกิดมา แต่ว่าเป็นความเห็นแก่ตัวที่ไม่เบียด เริ่มต้นแรกก็คือว่าเฮาอาจจะบ่เบียดเบียนมนุษย์ด้วยกันเอง หาอยู่หากินของไผของมัน แม้นว่าสิมีการเบียดเบียนสัตว์เดรัจฉาน เพื่อมาเป็นสินค้าและอาหารต่างๆ ก็เฮ็ดให้มนุษย์ในโลกนี้ ทุกๆ คนนี่ก็มีชีวิตที่มีความสงบ มีความบ่ทำลาย บ่เบียดเบียนกัน นี่คือเบื้องต้นพื้นฐานของชีวิตคน ของชีวิตมนุษย์ การหาปูปลา หาสัตว์ต่างๆ มาเป็นสินค้าขายยังชีพ เพื่อเป็นอาหาร แต่ก็เป็นการเบียดเบียนโดยสัตว์เดรัจฉาน แต่ว่าถ้ามนุษย์กับมนุษย์ด้วยกันบ่เบียดเบียนกัน มันก็เป็นปกติสุขได้ มันก็เป็นการบ่ทำลายกันได้ ก็เรียกว่าในความเห็นแก่ตัวที่ไม่เบียดเบียนนี่ ในขั้นพื้นฐานของมนุษย์ด้วยกันเอง บ่เบียดเบียนกันเอง โลกก็บ่ทำลายล้างกันเอง คนก็บ่ต่อสู้กัน ต่างฝ่ายต่างหาอยู่หากิน ต่างฝ่ายต่างบ่มีเรื่องเร่าร้อนและกังวลซึ่งกันและกัน นี่เป็นพื้นฐานซื่อๆ ในระดับ ถ้ามันสิว่าเอาสูงสุด ก็เป็นความเห็นแก่ตัวที่ไม่เบียดเบียนเหมือนกัน คือระดับภิกษุนักบวช หรือพวกต้องการพระนิพพาน จะเป็นการเห็นแก่ตัวเหมือนกัน แต่เป็นการเห็นแก่ตัวที่จะไม่กลับมาเบียดเบียนทำร้ายผู้อื่นเลย ทั้งมนุษย์และอมนุษย์ทั้งหลายเลย นั่นแหละ มันมีอยู่สองขั้น ขั้นสูงสุดคือเฮาบ่เบียดเบียนสัตว์อื่นเลย เพราะว่าไม่ว่าทั้งมนุษย์และสัตว์เดรัจฉาน เพื่อสิเป็นอาหาร เพื่อสิเป็นสินค้า เพื่อสิเป็นเครื่องประดับประดาตัวเอง อวดอ้างบารมีตัวเอง บางคนก็เอาสัตว์มาเลี้ยงเพื่อเป็นเครื่องประดับบารมีก็ว่าไป เลี้ยงสัตว์ที่มันมีราคาแพง พวกนี้ก็มี แต่ว่าระดับหมู่นักบวชทั้งหลายผู้ปรารถนาพระนิพพานก็คือ หันเข้ามาเห็นโทษของการเบียดเบียนทั้งมนุษย์และสัตว์ บาดนี้ ทั้งสัตว์เดรัจฉาน เห็นโทษของมันเลย เพื่อสิบ่กลับมาเบียดเบียนไผอีก เรียกว่าความเห็นแก่ตัวที่ไม่เบียดเบียนขั้นสูงสุด คือนิพพานนั่นแหละ บ่ต้องกลับมายุ่งมายากมาสนใจกับไผอีก ก็เลยให้ทุกคนเห็นโทษแห่งตัณหา ตัณหาของทุกคนบ่ต่างกันดอก ความปรารถนาความสุข ความสมหวัง เสมอกัน แต่ว่าในความปรารถนาของมนุษย์ ของสัตว์โลก มันก็ต้องมีการเบียดเบียนอยู่นั่นแหละ แต่ว่าความปรารถนาของผู้ที่เกิดเป็นมนุษย์มีกายอันสมบูรณ์ดีแล้ว เป็นภิกษุนักบวชแล้ว สิบ่เบียดเบียนใดๆ เลย บ่เบียดเบียนสัตว์เดรัจฉาน บ่เบียดเบียนมนุษย์ บ่เบียดเบียนทุกอย่างนั่นแหละ แม้กระทั่งบ่เบียดเบียนชื่อเสียงของไผ มีแต่ยกย่องสรรเสริญคนทำดี บ่เบียดเบียน บ่ไปเอาชื่อเสียงเขา หรือบ่เอาเขาผู้อื่นมาเป็นบันไดก้าวตัวเอง คือแม้กระทั่งชื่อเสียงนี่ก็บ่เอา ลาภยศก็บ่เอา สรรเสริญต่างๆ บ่เอา บ่แสวงหาสิ่งเหล่านี้เลย บ่เบียดเบียนผู้อื่นให้ได้มาซึ่งเกียรติยศ ชื่อเสียง และความเคารพนับถือหรือศรัทธาต่างๆ บ่มี ลึกเข้ามาในภายในใจของเจ้าของเอง ภิกษุนักบวช ส่วนปกติสามัญชน ปุถุชนทั้งหลาย ถ้าทุกคนปลุกจิตใต้สำนึกของเจ้าของเอง ทุกคนมีสามัญสำนึกเสมอกัน สามัญสำนึกที่ว่าทุกคนก็คือปรารถนาความสุขเสมอกันนั่นแหละ บ่มีผู้ใดต้องการให้คนอื่นมาเบียดเบียนข่มเหงรังแกตัวเองดอก ทำลายชีวิตของตนเองดอก บ่มี นั่นแหละ จั่งว่าถ้าเฮาปลุกจิตใต้สำนึกหรือสามัญสำนึกของตัวเองออกมา เฮาก็บ่ไปเบียดเบียนผู้อื่นคือกัน เห็นว่าอาชีพหรือกรรมบางอย่างที่ต้องเบียดเบียนก็เบียดเบียนก็คือสัตว์เดรัจฉาน ที่คนทั้งหลายเข้าใจว่านั่นคืออาหาร เป็ดเป็นอาหาร ไก่เป็นอาหาร หมู ช้าง ม้า วัว ควายเป็นอาหาร ปลาเป็นอาหาร กุ้งเป็นอาหาร ทุกสิ่ง สัตว์เดรัจฉานอะไรที่เป็นอาหารได้ก็เป็นอาหาร ส่วนปุถุชนทั้งหลายก็ต้องอาศัยสิ่งเหล่านั้นแหละเป็นอาหาร นั่นแหละจั่งว่าบาดนี้ ถ้าอยากมีชีวิตเป็นปกติสุข ก็บ่เบียดเบียนมนุษย์ด้วยกันเอง เพราะมนุษย์กับมนุษย์มันเสมอกันแล้ว กำลังมันเสมอกัน มันจึงมีการหักล้างฆ่าล้างทำลายซึ่งกันและกันได้ บ่เหมือนสัตว์เดรัจฉาน นั่นแหละ จั่งว่าถ้าทุกๆคนตระหนักรู้ ตึกตรอง คิดให้ลึกซึ้งในความเป็นจริงเลย ถ้ามนุษย์กับมนุษย์ไม่เบียดเบียนกันเอง โลกนี้ก็อยู่สงบเลย ทุกๆคน ทุกๆครอบครัว ทุกๆชีวิตก็อยู่แบบสงบสุข นั่นแหละ บ่ได้มีผู้ใดเดือดร้อนอันอื่นหรอก ถ้าสิเดือดร้อนก็เดือดร้อนเฉพาะสัตว์เดรัจฉาน พวกปลา พวกกุ้งหอย พวกงัวควายช้างม้าหยังต่างที่เอาไปเป็นสินค้า เอาไปเป็นอาหารมั่ง พวกนี้เดือดร้อน ถ้าพวกเฮาตระหนักรู้ คิดระลึกถึงความละเอียดแล้ว สิเป็นจริงหรือบ่เป็นจริงก็ ทุกคนสามารถสำนึกเข้าถึงความจริงตรงนี้ได้ ถ้ามนุษย์กับมนุษย์บ่เบียดเบียนกันเอง ก็บ่มีการฆ่าล้างทำลายนะ ฆ่าล้างทำลายซึ่งกันและกันดอก นี่อันหนึ่ง เอาไประลึกเอาเอง นั่นแหละ การเบียดเบียน การทำลาย การข่มเหง ล้วนแล้วแต่เป็นการสร้างความกังวลเร่าร้อน สร้างเวรกรรมตกถึงแก่ตนเอง คือเอาแค่ว่ามนุษย์กับมนุษย์นี่แหละ ถ้าเฮาไปลักของเขา เฮาก็หวาดระแวง ระวัง เอิ้นว่าบาป เฮาไปฆ่าเขา เฮาก็ระวัง ย้านเขามาฆ่าคืนนะ หมายถึงมนุษย์กับมนุษย์ก็ดี เอาธรรมของมนุษย์ จั่งว่า ทุกคนคิดได้เสมอกันนั่นแหละ บ่มีผู้ใดอยากให้ผู้อื่นมารังแกข่มเหงเจ้าของ ฉะนั้นเฮาก็ต้องบ่ไปรังแกข่มเหงผู้อื่นคือกัน มนุษย์กับมนุษย์ด้วยกัน หลายอย่างนะ การบังคับข่มเหงขืนใจหยังต่างๆ ล้วนแล้วแต่เป็นการเบียดเบียนทำร้ายทั้งหมดนั่นแหละ แต่ว่ามนุษย์กับมนุษย์ด้วยกันนี่ มันสิทำลายล้างกันได้ มันสิฆ่ากันได้ มันทันกัน มันมีปัญญาอยู่ในความเสมอกันนั่นแหละ แต่ว่าสัตว์เดรัจฉานบ่เสมอ อย่างสัตว์นั่นคือบาปกรรมก็ว่าไป เว้าโดยละเอียดบ่ได้ ทุกคนต้องตระหนักรู้ สำนึกรู้ ระลึกรู้ สามัญสำนึก ในจิตใต้สำนึก แต่ละคนไม่ต้องการให้ใครมาเบียดเบียนทำร้ายตัวเรา ฉะนั้นเราก็ไม่ไปเบียดเบียนทำร้ายบุคคลผู้อื่นเหมือนกัน นั่นน่ะ ในระดับหนึ่ง ระดับสัตว์ก็เป็นต่างหากนะ และการที่เป็นบาปต่างๆ การที่ถูกเอาคืน ย้อนสอนกรรมสนองคืนหยังก็คือการเบียดเบียนทำลายนั่นแหละ บ่ว่าเรื่องใดก็ช่างเถอะนะ ว่าสิเป็นสำหรับคนที่มีความรัก มีครอบครัวหยังจั่งซี้ ถ้าเฮาบ่ไปข่มขืนบังคับขืนใจเขาจั่งซี้ ก็บ่มีการเอาคืนเลย ต่างฝ่ายต่างเต็มใจก็บ่เป็นหยัง คือผัวเมียอยู่นำกันจั่งซี้ ก็บ่เป็นหยังเลย ต่างฝ่ายต่างเต็มใจ แต่ว่าถ้าไปบังคับขืนใจผู้อื่นนี่ มนุษย์กับมนุษย์ขืนใจกันจั่งซี้ ย่อมมีความอาฆาตเกิดขึ้น ถ้าเฮาตระหนักรู้ตรงนี้แล้ว เฮาก็บ่ไปเฮ็ด เฮาก็บ่ไปเฮ็ดผู้อื่น บ่ไปเบียดเบียน บ่ไปทำลาย บ่ไปข่มขืนข่มเหง บังคับขืนใจเขานะ มันก็อยู่โดยบ่มีโทษ ถึงแม้นว่าสิมีการไป เสพกามอย่างอื่นมั่ง อย่างพวกโสเภณี ก็เขายินดี เขามีอาชีพนั้นอยู่แล้ว จั่งซี้ มันก็บ่เป็นเวรภัยหยังขึ้นมา นี่พูดถึงระดับสามัญชนพื้นฐานเด้ บ่แม่นระดับปรมัตถ์ บ่แม่นขั้นสูงสุด ขั้นสูงสุดก็บ่สนใจดอก ก็บ่ไปดอก นั่นแหละ จั่งว่า แต่เฮาทุกคนคิดได้ คิดได้เสมอกันนั่นแหละ เจ้าของก็ยังปรารถนาความสุข ผู้อื่นเขาก็เหมือนกัน ฉะนั้นเฮาก็บ่ไปเบียดเบียนข่มเหงกัน บ่ว่าที่เรื่องใด ถ้ามนุษย์ไม่ฆ่ามนุษย์ด้วยกันเองนี่ ถ้ามนุษย์ไม่ลักของมนุษย์ด้วยกันเองนี่ ถ้ามนุษย์ไม่ไปบังคับข่มขืนใจมนุษย์ด้วยกันเองก็อยู่ได้สบาย ถ้ามนุษย์ไม่โกหกมนุษย์ด้วยกันเองก็อยู่ได้สบาย ถ้ามนุษย์ไม่ทำให้ตัวเองเสียสติด้วยกันเอง เรื่องร้ายๆ ก็บ่ค่อยมี นี่เอาเฉพาะสามัญพื้นฐานเด้ เอาปุถุชนที่อยู่สุขสบายได้ก็ สิ่งเหล่านี้ แม่นว่าสิเรื่องใดก็ซ่าง ถ้ามนุษย์จะเสพกามด้วยกันเองจั่งซี้ ถ้าไม่มีการบังคับข่มขืนใจ ข่มเหงเอา มันก็บ่มีภัยอิหยังเด้ล่ะ ต่างฝ่ายต่างเต็มใจ แต่ว่าถ้ามนุษย์ข่มขืนใจมนุษย์ด้วยกันเอง มีแน่เรื่อง นี่แหละ แค่นี้ ในสามัญสำนึก ในปุถุชนสำนึกของแต่ละคนก็สามารถอยู่ได้ เอาเว้านี่เป็นระดับพื้นฐาน บ่เอาระดับกลาง แล้วก็บ่เอาระดับสูงสุดนะ มันก็มีขั้นต่ำ การสิใช้ชีวิตอยู่โดยบ่ได้เดือดร้อน ก็คือการ มนุษย์ก็ไม่ฆ่ามนุษย์ด้วยกันเอง มนุษย์ก็ไม่ลักของมนุษย์ด้วยกันเอง มนุษย์ก็ไม่ข่มขืนใจมนุษย์ด้วยกันเอง มนุษย์ก็ไม่โกหก ทำให้มนุษย์เสียชีวิตและทรัพย์สินด้วยกันเอง มนุษย์ก็ไม่ทำให้ตัวเองเสียสติ คือสุราเมรัย คือการมอมเมาจั่งซี้ นี่ก็อยู่โดยปลอดภัยแล้วเด้ เฮ็ดได้ส่ำนี้ ตามความเป็นจริงในชีวิตจริงคนก็บ่ได้เดือดร้อนเลย โลกนี่ก็บ่ได้เดือดร้อนอิหยัง แต่ว่านี่มนุษย์ฆ่ามนุษย์ด้วยกันเองนะ เดือดร้อนละบาด มนุษย์ทั้งหลายก็ไปลักของมนุษย์ด้วยกันเองนี่ อันนี้ความเห็นแก่ตัวที่เบียดเบียน ความเห็นแก่ตัวที่ทำให้ตัวเองเดือดร้อน ผู้อื่นก็เดือดร้อน ตัวเองก็เดือดร้อน มนุษย์ลักของมนุษย์ก็เดือดร้อนด้วยกันเอง มนุษย์ข่มขืนใจมนุษย์ด้วยกันเองก็เดือดร้อน เนี่ย มนุษย์โกหกมนุษย์ให้เสียชีวิตทรัพย์สินด้วยกันเองก็เดือดร้อน ล้วนแล้วแต่เป็นภัยย้อนขึ้นมาหาตัวเอง และมนุษย์มอมเมาซึ่งกันและกันเอง มอมเมาตัวเองบ่พอก็มอมเมาผู้อื่นไปพร้อม ก็ได้เสียสตินะ ก็เดือดร้อน นี่เรียกว่าความเห็นแก่ตัวที่เบียดเบียน ทำให้สัตว์ทั้งหลาย นี่รวมเบิดเลยบัดนี้ ความเห็นแก่ตัวที่เบียดเบียนทำร้ายทำลายคนผู้อื่นให้เสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ โลกนี้เดือดร้อนและวุ่นวายแน่ คือมันเป็นอยู่เท่าทุกมื้อนี่แหละ ที่มันคือเฮาเห็นอยู่นี่แหละ แต่ถ้าโลกนี้แม้ว่าความเห็นแก่ตัวที่ไม่เบียดเบียนมนุษย์ด้วยกันเอง โลกนี้ก็อยู่ไปอีกได้นาน เขาก็บ่หามาวิธีมาทำลายซึ่งกันและกัน นั่นแหละ จั่งว่าผู้คนก็มีความสามัญสำนึก หรือสำนึกระลึกรู้ตามความเป็นจริงได้เหมือนกัน แค่ประคองชีวิตอยู่ให้โดยบ่ได้ไปเบียดเบียนไผ บ่เบียดเบียนมนุษย์ด้วยกันเอง มันก็อยู่นำกันแบบปกติสุขนี่แหละ นั่นแหล้ว แล้วก็เดือดร้อนสัตว์ ก็เป็นธรรมดาสิ่งเหล่านั้น นี่เฮาเว้าแค่พื้นฐานการใช้ชีวิตของมนุษย์ ถ้ามนุษย์และมนุษย์ไม่บังคับข่มเหง ทำร้ายซึ่งกันและกัน มนุษย์ก็อยู่เป็นปกติ แต่ว่าสัตว์บ่ปกติเท่านั้นเอง นี่เป็นอีกระดับหนึ่งเอาไว้ ให้เพิ่งระลึกรู้ตามความเป็นจริง ผู้ใดก็ระลึกได้นา จิตใต้สำนึกทุกคนก็ปรารถนาความสุขอันนี้แหละนะ มนุษย์บ่ต้องการเบียดเบียนมนุษย์ดอก อยู่โดยปกติสุขได้นั่นแหละ ความเห็นแก่ตัวที่เบียดเบียนนี่กลับมาทำร้ายตัวเอง ทำร้ายเพื่อนมนุษย์และทำลายโลกร่วมกัน ความเห็นแก่ตัวที่ไม่เบียดเบียน บาดนี้ อันนี้อยู่ได้นาน คนที่อยู่แบบปกติสุข มีการค้าการขาย มันสิค้าขายสัตว์แน่ ค้าขายสินไหม ค้าขายเครื่องใช้สอยต่างๆ แต่ว่ามนุษย์ก็ไม่ลักของมนุษย์นี่แหม มันก็บ่ฆ่ากันนั่นตั๊ว มันก็อยู่สบายๆ นั่นแหละ เอา พอ